떡이 있으나 안에 떡이 있으나 떡이 있으나 맛있네 엄마는 이 팥죽 괜찮아? 맛있다 맛있다 이게 새알 팥죽이라고 하더라 떡이 새알이라고 해서 새알 나라다에는 새 나라다에는 새가 알을 맛있네 맛있어 김치가 크다 이지팥죽 이지팥죽 유명해 제주도에서 삼지인들의 추첨 삼지인들의 추첨 든든 이 삼지인들의 추첨 다 먹어 좀 더 줄까? 내가? 내꺼? 이러고 던져놔 봐 맛 좋다 맛 좋아? 맛 좋아? 예쁘다? 아 쉬운데? 아 근데 바람 너무 많이 준다 맛좋아 뭐 있었으면 더 먹었으면 좋겠어 맛좋아 맛있다 오랜만에 먹으러 이 집이 유명해 제주에서 맛집으로 맛좋아 맛좋아 잘먹었습니다 맛좋아 맛좋아 맛좋아